어퍼클래스 영국인도 인정한 스콘입니다. 버터는 기름덩어리가 아닙니다. 약 16%의 수분을 머금고 있죠. 단단하고 차가운 버터가 180도 이상의 뜨거운 오븐에 들어가는 순간 이 수분이 순간적으로 기화하면서 수증기 폭발을 일으킵니다. 그 증기가 반죽을 안에서부터 밖으로 밀어올리며 결을 찢어놓는 것입니다. 그래서 버터가 녹지 않게 손을 최대한 대지 않고 만드는 게 핵심입니다. 자, 보세요. 산뜻한 우유 생크림에 푹 찍어서 스윗크림을 싹 발라서 앙냥냥